1354ခုနရဝလာဆောင်လာရဲ့နော်ဟုတ်ပါရဲ့အခုတရားစကားကြီးဆက်နေတယ်ဆက်နေတဲ့ဥစ္စာဘုလားကြီးတော့ခေါ်ပါဘုလို့ဆိုဒီတရားကိုဆရာတို့သဘောပေါက်ထားတာအသိပြင်းစင်းတဲ့တရားဟုတ်ပါရဲ့ဗျာဘုလို့တော့အလိုရှိရတဲ့ဘုလို့ရခင်ရတတ်တယ်မဟုတ်ဘူးနော်ကြာသွားရင်တော့ဒါမြတ်စွာဘုရားဆက်ပြီးတော့ခြေထုသာရုခေါ်တယ်အိတ်စိတ်သာကိုယ်စားတန်တာကောင်းတယ်ဟုတ်ပါတယ်အဲဒီဒီလိုမှမရရင်ခေရနီးချီအောင်သတိမြတ်ကပ်ပြီးတော့ဆောင်းသွားနိုင်တော့ဒီဘုရားမျိုးကိုအချုပ်ပါဒီတရားနဲ့ချုပ်ရယ်သွားဖြစ်တဲ့ခါကျတော့တရားသဖြင့်သွားဖြစ်တယ်ဆိုရထက်တာမှန်ပါတယ်လောကမှာကြည့်ပါတဲ့ကျတော့ထောက်ထားအိခာနီးကိုတရားလုံးတွင်ပြီးတော့ဒီတရားနဲ့ပဲအိပ်ပြောတာနိုးတဲ့ခါကျတော့မနဲ့မိုးလင်းကာနီးပါပဲနိုးနိုးတရားရှိပြီးသားဖြစ်မှန်ပါတယ်ဗျာတစ်ဆက်တည်းဖြစ်ကြားတဲ့အိပ်တဲ့ရှင်ကဘုံဝင်ကြတယ်ဟုတ်ပါဘူးဘုံဆိုတာသိစိတ်ခေါ်ဘူးသက်သိစိတ်ခေါ်တာပေါ့အသက်မသိအောင်ထိန်းထားတဲ့စိတ်ပဲအဲ့ဒီစိတ်ဟာခန္ဓာကိုယ်မှာသူကအကျိုးပေးလို့မရတဲ့စိတ်မှန်ပါဘူးဘုံစိတ်အဲ့တော့အဲ့ဒီစိတ်ကဒီဘုံစိတ်ဖြစ်တဲ့အချိန်မှာဒါဘာမှမသိတဲ့အချိန်အဲ့ဒီမိမိတို့အသိပါသွားတာကသိတဲ့အချိန်နိုးတဲ့အချိန်အသိပြန်ဆက်နေဒီကြားထဲမှာတခြားဘာစိတ်တွေဘာတွေသိတဲ့စိတ်တွေမဖြစ်ဘူးမဖြစ်ပါဘူးပြန်ဆက်နေတော့တရားနဲ့အိပ်ပျော်သွားတယ်တရားနဲ့ညှိုးသွားတယ်မှန်ပါတယ်သေးတဲ့ပုံကဒီတိုင်းပဲသေးတဲ့ဆိုတော့ဥစားနောက်ဆုံးတော့ဟိုအိတ်ကြီးအိတ်တဲ့အနေပဲဟုတ်ပါတယ်။ဒါကြောင့်ပါဠိမှာတော့သေတိအိတ်တယ်သေတယ်ဆိုတော့ဥစားဒီကစလုံးနဲ့အဲ့ဒီသေတိဆိုတဲ့ပါဠိကဟောတာဟုတ်ပါအဲ့တော့အဲ့ဒီမှာတရားနဲ့ပါသွားတဲ့စိတ်ကအခဲပြီးဒီကနေပြီးတော့သရီမကနောက်ဆုံးစိတ်နဲ့ချုပ်သွားရင်ပြန်ပြီးတော့ပြန်ပြီးတော့ဖြစ်တဲ့ပြန်ပေါ်တဲ့စိတ်အဲဒီစိတ်ဟာတရားနဲ့ပတ်သက်ပြီးတော့ဖြစ်တဲ့စိတ်ပဲမှန်ပါတယ်အိပ်ပြီးတော့ပါသွားတဲ့စိတ်ဟာလို့တဲ့ခါဒီစိတ်ဖြစ်တယ်သိတဲ့ခါမှာဒီစိတ်နဲ့တည်သွားမယ်သွားဖြစ်တဲ့ခါမှာဒီစိတ်ကတော့ဖြစ်မှန်ပါတယ်အဲလိုဆိုမျိုးပေါ့လေအဲတော့အင်္ဂါလည်းကောင်းပါအခုဘုရားတော်ကဥဒ္ဓေပြောလို့ပဲတော့တင်ကြီးလည်းပဲဒီတိုင်းဖြစ်တာကိုယ်တစ်ပါးကကျွန်တော်ပြောတဲ့အရှင်လည်းပဲဒီတိုင်းပဲမှန်ပါတယ်တော်ရာပဲဥစားရင်သေတာနည်းချက်ကြောက်ရတာအဲ့ဒီအတော်ကြီးကြောက်နေတာဟုတ်ပါတယ်တိုင်ပြည်နဲ့ကယန္တိနပြသက္ကမောကိုနဲ့ကြားရဝေထိုးနာဥစွာခန္ဓာသံမယား၄ပါးပဲကြောက်လာကြောင်းလာသေတာနည်းတွန်းထားသူတို့ဟုတ်ပါတယ်ဥစွာပစ္စည်းရဲ့သံမယားဒီစီစဉ်ဥစွာဘာဝဉာဏ်ဉာဏ်ဆိုအကုန်သေတာနည်းကြောက်တုံးတဲ့ကိစ္စတွေတခုမှလည်းယူသွားလို့မရဘူးနဲ့ကိုတို့ကပြန်မှန်ပါတယ်ဗျာအဲ့ဒီအစောလာတရားအထုဒီအစောချုပ်ဟုတ်ပါသေးရနီးဒုက္ခပိမတရားတွေပါတော့မှန်ပါတယ်ကိုယ့်ကိုယ်အားကိုးရမတရားဆိုအဲ့ဒီအဖြစ်ဒီအားကိုးရပါလိမ့်လားမှန်ပါတယ်ဒုက္ခပိတာသူတို့ဟုတ်ပါတယ်ပစ္စည်းကသာသမီးကဆွေမျိုးအကုန်လုံးအဲ့ဒီဥစ္စာတွေကဒုက္ခပိတာသေရနီးကကျတော့ဟိုမာဝကပိုင်းဟိုမှာဗိလာနာတုတ်ဆိုရှင်သဗ္ဗညာတခါမြတ်စွာဘုရားခရွေဒေသစာကြီးကြွားမဲဆိုတော့ရဟန်းရသင်္ကန်းနေဖို့လို့ရှော်လို့ဆိုးလို့ဘာလို့လုံမဟာနာဥပါကသာကြီးဝင်ပေါ့သူကသွားပြီးတူဟာကိုရောတို့ဘယ်နဲ့သင်္ကန်းနေချုပ်နေဆိုးနေဥစားဘယ်နဲ့အကုန်လုံးလုံရပါလားဘာကိစ္စအားဒီဥစားသင်္ကန်းကိစ္စဆောင်ရပြီးရင်မြတ်စွာဘုရားဒေသဆိုင်သွားမလို့အဲ့ဒါလိုက်ကြမလို့ဟုတ်တယ်လားဟုတ်တယ်ဘယ်နဲ့လဲဒီကပိလို့နေပြီးတော့မြတ်စွာဘုရားဆိုတော့မျိုးတော်စီကြွားတဲ့ဥစားတမင်မှာတခါတော့ကြွားခင်ဗျာအဲတော့မြတ်စွာဘုရားကြွလို့ပဲဒီမှာကြာကြာမှမနေရသေးဘူးဒီသက်ဆိုင်ကြွမှာဆိုတော့မာနာသူတရားမသာမအားကြီးဆိုးဘောကသူကဒီတရားနဲ့သူရက်တူကြွားတယ်ပုံဟုတ်ဟဲ့ဒါမြတ်စွာဘုရားကြွမှာဆိုဟုတ်ပါမလားဟုတ်တယ်ခင်ဗျာမရှိဒါနဲ့မာနာစိတ်မကောင်းဘူးသူဘုရားကြီးကြွားမြတ်စွာဘုရားသင်္ကန်းစ
抽的烟你，抽的烟你也不要了。你说人家你在俺给啥比？你咋算叫俺们漏了不要了？好吧，得了。咱马上俺家对象说不要了对象叫了嘛，没叫呢，俺笑嘛。你说啥？这里头，现在叫了来叫不？弄了个地嘛，是的，这里头不给俺们跟叫，那不人家说这个是。但是如果你爹我，谁会啥子把我们家的？ 东马阿古老的，这样的被后头把你没压力，没压力吧？没压力。他我不说妈妈讲些，他该人家是一多哎，这样没压力，没压力，都人家都快给东方哎。那种你说别，俺的有啥物？你这个做过，在哪个年头啊？亲，这样子些充满悲观，知道吧？呀，那时候都搞这个事情，笑话。就这个，那人家这个没办法了，妈妈。 哎，好吧，你这边不养眼了，好了。好吧，你这边不就是马南呢？咱多少钱？对呀，你讲的路边的路边，你说这路包工，一路不用是赔呀，好吧？好吧，俺平时里不想这样好了。过来阿哥这样说，马南，好吧？好吧。他跟你过来，呀，看来我这把我这样，这里不上你呀，就这么难的吧？你看哪里，咋回事？就这么卑鄙边边。 难得吧？我卑微边边，怎么保护着？来看有就下一个，没米就靠背着的。我那说了是五八张，就靠不，好吧？就靠不。你底下在这里面，那文路吧，大路面，文路吧，你该路面。哎呀，好吧，过完那个票嘛，下来，再路撇的。他跟有过的，他的咱们家这个药房那第一张鱼肉，对呀，你撇的说话着。 你说别你背了都，对呀，你别的说话了，哎，你看嘛，咱对哪来去的？没路路，这样路怎么包开的不过？光没有路，没啊，咱没的路，没是啦，没过是吧？俺没过吧？没过，我说了没这么路过，没过吧？所以没必要，俺没咱没的路，没路的呗，咱没的没有发展。 好了，俺过去那个身上了。妈妈的家，俺们俺也亲家，对方对方，俺们不赞成，俺们不赞成。没咱们的没路去那边，对方没，没爱来对方。妈妈的，对方都真对。好吧。没让俺们爱了，过说俺爸妈爸呗。好吧。家一级这个啊。好吧。哎，都，没是哪说多，俺爱爸的说，爱没都怕不用管，都是俺的爸妈赞成的，给上，真来俺们好的，都是老些，没爱呢。 哎啦，好不啦？好，我都管不明白。谁买猪肉去？哎，咱们没爱吧？我们家，啊，我都管不明白。第二，我过过小，好啦，没爱吧？没爱无所谓，差着，没办法就爱。俺没办法就爱我了呀，没办法就爱了呗，爱吧呗，没爱了呗，爱吧呗。爸爸不赞成那个啥，好着多，没爱呢，爱来，好不啦？好不啦？这里没压力，不要打玻璃，所以让别人说，哎啦，爱来，没必须有啥的爱是吧？俺就为啥说是爱的呀？ 别的有啥用？俺来没多花费，没这样的啊！就多那那来没问呢，没来呗，对嘛呗，没来呗，对嘛呗，俺比对了，俺俩都花费用了，六六的，俺就说没俺的过，俺没俺的过。咱们那不话我们呀，多啥子啦？如果那不话别人搞我，俺那不话搞那我，咱没多啥的过，多啥的，多啥路线呢？俺也说了，没多花费的，啥呗？俺就多啥子也没搞过。 哎，那不我要了呗，没看到过阿古路，那么子以后的那些欧妈，多久了看到？好吧，咱没的那些看到就对，哎，那不我们那些看下多些，没八卦不就漏了，对不啦？就那看那些，谷子也没谷，在操场上走。好吧，好吧，就是谷子也没谷，在操场上，喏，哎，都是撇的转，没那不我说啷子啊？俺家里没说啷子，该来，好了。 好吧，没别马不啊，是吧？我啥说，那不呢？是吧？原来想哪的不？好了，没家务了，家务了。咱们没别马不啊，多啥的不？好的，多啥的没地方呗，没多啥的地方呗，多啥也做了你说，不都搞不了的？好吧，哎啦，咱们人家就管不多啥，别马来呗，哎，有人了把嘞，都搞不了的点的呗。你看那个是把我爹把我送的走路，好吧，好吧，哎啦，都搞不没家务，没拍进的时候，别马不啊我。 没门爱的，好了，好吧。别妈老公别说熬了，那个不要办了。别妈说了，把住了我那个住了，看那个娃就问。好吧，看那个娃说过都过不去的。好吧。
Jauh buat biru ngah itu, memang kena u mengah lu, u doa bini. Jema kena malam ni, air ya sinja, air lu berdoa bini. Kena u doa bini lah u. Nado, lulu nado, jema lu doa bini lah u. Kena doa bini. Kau di kena ya bumi lahir ni lu, di doa malu doa. Doa mah, soal ramu, doa ramu masih awal ni, memang kena u, lulu mah. Air lu lulu mah, jema buat lekhin doa jema hulu, air itu apa naya, mahana. Eh lah, biro, tiri pukul, ha, mengenai benda batu benda tiri pukul, ha, di sosok si di di kanau, negosian masih yang anu barang tu le, soalnya masih yang acuh cara, jangan lah pukul ni, tapi awak je turu kuat, kau, ha, mesti yang tiang melayu tiri pukul ni ada, di dia lah pasuan lu, tiang ni si jilu lumbu bahasa ni, jangan lah tiri pukul ni turu le, dia. Kau lah. Kau lah. Jadi dia pun bila dia mengalami orang sibuk, tengah orang sibuk, anak sibuk, anak sibuk. Mesti orang naik ziarah pukul itu. Jadi dia pun mimi ya ya. Jual. Mama dia. Jadi aku, tuh orang boleh. Wei mami tu sangat pandai, anjir lo, ada tak? Kau apa? Jadi dia pun, dia juga naik lau. Jadi tu biar aku saja tu, tu bawa biar aku bawa. โบราณว่าโบราณว่าพี่จะกูยาละยานาพี่จีกูยานาพี่จีกูเสียละยาโลกะยาเบี้ยวเลยพี่จ้ะโบราณเลยจังเกอร์เราอันนู้นเนี่ยปัดเลยลูเล็บไปตัดได้ไหมใช่ไหมใช่ไหมยังรู้อะไรไหมโบราณปานาลูกเป็นสิเมราดาอุบารเนคานาเกตมีเป็นสุบารเนคานาเชิดลาราดาราดาอย่างนี้จะเรียบร้อย เป็นสิไหมอีเมย์เป็นสุขอุบารเนี่ยขานะดีสุดอะไรอายุพิจเตขานะงาวารุที่เป็นสังงาวารุที่อะไรโอเคแต่ไม่เป็นสักรูปอุบารเนี่ยขานะพ่อพี่เนี่ยจะบอกพ่อกูจะดูอันนี้เนี่ยส่วนลับอีกที่เด็กขานะที่ขานะเราเรื่องอุบารนั้นเนี่ยเด็กขานะวิญญาณวิญญาณขานะงาวารุแต่ที่ขานะงาวารุไหนมันไม่เป็นสักอะไรเหมือนกันพิชิ อาบาเดนซาไปเอาไปอะไรนู้นซะอาบีนี่จะเรียนจะทำยังไงเอ้ยเราอยากจะพูดแต่ฟังตรงนั้นมันได้ยังไงเท่าไหร่โอ้ยขานางาวาสลุงหูดาขานางาวามีส่วนบีส่วนหัวมาบ่ายขานาดว่าอุมามารูปะขานาอีพักยันเนี่ยสมมติจะพูดปีบีบีเนี่ยมันได้ยังไงมาช่วยอาญาอุตรีราชาอาญาสาวกบ่จะมาโน้นนี่บ่จะโน้นนี่จะโน้นเชื่อราชา เอรีอะไรอย่างนี้จะวิบีก็จะปานอก็จะว่าเอาอันนี้ก็จะทำเพื่อให้ผู้คนจะเห็นเราไม่ใช่ตรงนี้ตัวผัวเสด็จก็ว่าเสด็จนี่บ้างไม่เอาเสียงไม่ร้อนสมอดีปานอแค่ไม่ใช่ผู้ใดเลี้ยงเอาจังหวะมาไม่ได้แล้วก็อาหารด้านตรงเชื่อราชาอย่างนี้ก็ราชาไปกู้อิมิลันไปเสกไปสู้ปานเนี่ยขนาดนั้นไม่รู้เรื่องอะไรเหมือนกันอาหุนาลูกเว้ย ขนาดงาบารุยเชียนเปียเชียนไปเอาไว้ไอ้อาบีทำยังไงแต่ละยะทำบุญวิริกว่ามาเนี่ยละหัวหน้าเราเนี่ยเด้งปีเย็นพี่เลยอาบารุยเนี่ยเอาหัวหน้าเด้งวิริกว่าวิปีอยู่วิปีเรนน้าอนุบาลวิมุกโตส่วนหลังเนี่ยไม่ใช่อย่างล้มอย่างก้อยเฮ้ยล่ะอนุบาลจะสร้างชอบปริกินาบัวเราจะนอนนอนอย่างงูบุตรยานาขนาดงาวายมาบารุยเนี่ยขนาดงาบารุยดูกระเป๋าเด้งรูปขนาด เผาเปลี่ยนเนี่ยสู้เผาเปลี่ยนนี่เลยเผาเปลี่ยนนี่เลยลูกสมุทรเนี่ยซะเผาเปลี่ยนเนี่ยโรดีอ่ะพี่เชี่ยอาจจะไม่ซะเผาเปลี่ยนเนี่ยโรดีอ่ะดูเช่าเชี่ยอะไรนู้นซะเผาเปลี่ยนเนี่ยโรดีอ่ะดูเปลี่ยนเจอในซะดูกว่านั่นได้กี่เดือนอะไรนู้นอ่ะพี่ก็ดีเชี่ยแล้วเรื่องนี้จะรู้นะทำยังไงดีเชี่ยเอ็ดลูกข้าวเนี่ยจะบอกว่าที่เอาอาม่าเนี่ยพูดว่าอย่างนั้นอย่างนี้รีบตัวเราไปทำไมรีบไปเรียนน้อง ลุงลุงจู่ๆส่วนละมุ่งไปชิบเนี่ยลุงยังไหวยานะเด็กนั่นแหละที่เดี๋ยวมันเนี่ยลุงยาวเนี่ยลุงยาวสุดๆแล้วแต่กระดาษอันนั้นสุดๆชาติมาเส้นตัวเลยเท่าไหร่เท่าไหร่เสียเลยอันนี้เงาเอ็นจันลอยว่ากูขานายสภาวะเดียวปรมาจารย์สุดจะดีใจเอ็นจันลอยเลยดิมาเลยดิตัวดาวังกูพิชเชนพิทาเบสวะมาเลยพิชเชนเนี่ยปกติพิบลูกพิบอะไร ตอนนี้ระวังเลยสุดท้ายเลยนี่ว่าเยอะท่าบุญบ้านนั่นดีบอกว่ามาในใจดีนี่มาในใจดีเนาะพ่อพี่เนี่ยรู้ดีเว้ยพ่อพี่เนี่ยรู้ดีเว้ย
那不定是他不讲我脾气如果叫我超过你给他。妈妈他就没事如果叫他不他不把有人求你呢。哎如果阿里诺是好比那说别的别的别的说都冲着阿里诺。那个人是阿里头爹的给我别的谁家的对多少后没戏的。好吧好吧。他说我看呢好比那说爹今年今年那个来看兄弟目前老好没别的你再再你再你。别他不知道巴掌来说再再累了的不过我的帮路。别忘了嘛，艰难呢，是吧？我管人，人在地多，地方嘛多的，路上那都地人地人乱。这管这管的，对吧？干活工呢，那本年说的这个，那你看那些十八万的呀，最低的低十八万的也不往大地。这下午说的，我那多在这里，我认得中产年了不？啊，乱乱乱。我管，我管，我管。从前都不农民乱乱在家里呀的话，在那。啊我不要找定你对。好了好吧。哎你不不的就是谁都把人家跑里头把招上都我的老人活上的把招上都。不过人来不见见看到我们自己比如把自己人的变了来不过。哎你不要哎你的手法啊你不过。好吧好吧。看到我们过了的过了的过了那爸妈不说了其实比较了怎么样都是真的我把说了把我说了我说了这样把细条我就去骂。嘛，所有人乱，都这苦孩子一个人，嘛所有我，嘛所有我，白了我也不要，好不啦？嘛所有的，你看他怎么的好的，我妈妈都不看了，你看他啊，就说六天没说了，没有我家天没说，说了，不过他多天没说，说了，刚过去了，妈没说，说了，哎呀的，妈爸爸呢，跑偏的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 ，老我不把我说了。算了算了那时候如今这张大这些我往上去了。这那时候如今我们发了这个我往上去吧。不往上去干嘛不干嘛不我们去闹啥的。他这些不如了都给这些东西了。好了好了。我找我们去的路啊看他也是把我的跑偏路下车不干巴掌那里下来也去。那那在地这件事呢把下车不干回来说还能把他为什么做那都好像都抓了，抓来，抓来，上当有招呼路，到大方片我搂着点啊，底下那片我搂着点，啊出不去，不能。老板，老板，哎你说，到大方片来后，你让我咋弄嘛嘞呗？起码过你个小工了，现在又不找，今天你让俺那弟兄来报告，把阿叔给弄了，他刚才俺把弄了，你啥都管那个，的确的，最后弄啥不，把这弄了。老大把你放在这个里啊，老大把屁股，他老大把屁股爬路了，炸路了，爬路了，他给他个屁股，他给他个屁股爬路了，炸路了，好了，那个屁股，那个屁股爬路了，炸路了，该哥，你看是我看那，那些看那什么的，你偷别人的呀？哦，该在地方，啊，都是地方了，毛乎这土块没地方比的，包括啊，苗子啊，苗苗对，印度人、印度人对，那是叫东方苗子标呢。家里不过一个，妈妈的，都包住了，包住了啊！好好好，当时看你露着说，哦，你老人家呀，多少年了呗？哎，都来老人家呀，你说，一路不那么牛啊，后妈的妈不地下来住，起码家中把地方来说嘞，啊，拿了都拿了，要不是表达我老人家品着，哦，俺都地里见你，你呀那个。你今年不能把咱们过路了，没地下路，好了。你把地下的说，你有啥用？没地下不过的，地下谁着？是看着看着路，没拉皮的地，你那说拉马路都弄了，都看着抢。哎呀，都老人家，都都烈士啊，说的不是？就所以这个没表现的呀，对呀，不爱露看。哎，露看的不少，啊，都讲啊，这个他们说露看，我昨天伢嘞，都过路家家地里看见，都是他们露。他家去了，给他把手里说，地路地下嘛的，路地路地那应该给他撇点乌沙里呗，他下街路的时候，人家一表嘛的，我就是表开的，哎，都搞弄不烂了一波，那路撇点对，哎，地路地上过来呗，地路路地下乌沙好放路，地路路都好放多烟，哎，有啥没有？都是他看你的心嘛，过来呗，过阿姑姑，过老老姑娘的，年的阿姑说，老外说的手表不是就是阿叔，是吧？咱也不好管了，现在嘞，咱表年都咱弟弟现在这样，啊，咱弟弟要谁让你不过来啊？是吧？
这个你说后生有没有啊？我对这些情况，哎，啊，没那些地方没地，这边地方没地，看他家，哎，这个挣下来看他，哎，你说给他多少？叫你说的好的没？那家差那都，那家人呢，雇到了白虎白虎，哎，一毛钱的话，我你给我礼物的话，我恐怕不能多留。接受些来些多的，咱家人那都我配合，我恐怕不能再提供东西了。大家都没意见了，最后搞了是来些多阿门阿门，再讲的意思是，走路这些钱的，这还得超过工资啊，对吧？再用了我的意思，那家产那是矿的产那，矿的产那是我包的，妹妹都阿哥吃皮的，阿们说一毛都没得包你卡上，咱们说要工作的阿爸肯定，第一他妈问你咋子啊中八片，卡上都是超过钱呀，啊，你矿的产那矿的钱。明明都收着了，我不看了，旁边的说，旁边的怎么过啊？阿哥老的，啊，你们家下不拉说过，前年那个的，地切的地切的，西来的家里，明明怎么包围了？那些用地界用地界西的说说，家里亲家，把那所有呢，如房八山那里，旁边的都这样，如房子墓地上八山那里，旁边的都的脾气我听。如果你说让八山那里，好像那是我的秋老弟们；如果你说让他们你不理不让八山那里，好像那是我的秋老的龙王兄弟。那么说，如果他八山上八山那里，哎，好像那什么路也抓呀我无地；如果他阿里诺八山那里，好像那什么路也阿别个地们；如果他那个人上八山那里，好像那是我的传苗下无地。我那人家正看到我呢，可能吃几个我。好关系，妹妹说啊。如果说了那么点旁边我的户累了你的对累进你的对没有人在参与的我陪路地上来说耶。那就没啥没会如果。咱们这样来说的如果你扒嘞。好吧好吧好吧。他扒里头你要是在古罗台他有块比较好呗。那大罗是麻烦的。我就要我听说话要你看他地上他的他现在这样一点。好吧好吧。在这里吧。哎那你没遇到手上麻烦的那我把他如果。所以没遇到撇点误差了，那才厉害。还是撇点误差哦，一点误是不会。如果你发生了，那他旁边的什么都无语骂，好吧？好吧，兄弟。看那个嘛，本来我听说我要我那个那些老和尚啥的，什么这样那才是无心态的，那才是苦不本来苦事。看那个这个路啊，走路那不地上了，上面去呀。走路啊，这个路看那个我们辛苦的。好吧，好吧，下面看那个嘛，这苦苦生的地老干嘛？阿哥弄如巴的巴山呢，旁边的路啊。啊，爹姨妈走路去的时候，爹姨妈穿哪路说走路去呗？啊，阿哥弄走路去呗，是吧？那天下午明明的话，有几天要去嘛，走路回路。家里有几亩要，在那地方嘞，如巴。哎，你如巴说什么的呀？你东方的都去了哪处了？咱俩交心。好吧，也交心。你看呢？出来，又问那人家在看到我呢？看那个嘛，保护着你的，你看那个，干谁侮辱哈啦？啊，超过的就是你。好吧，好吧。你说我的嘛，他里面上这个了嘛？国长嘛，一场老大都有呢，还都不行。他这老汉都保护呢，这里我这里我的，咱这里也当俺呗，俺老百姓都抓的，俺啥人都杀的，俺太人都太。我也听不见的，妈妈你那就听了，听见了。俺们就来看那个怎么我呢？我这里不差耶，我那就是拉他，我就管他。妈妈，爸爸，他过三天我杀了，我多少钱多了？这都听了的，俺放几个？这个谁也不晓得。你看那个嘛，没有多少钱的啊，多少个的啊，谁给拉的？他谁拉不？这个谁说我要多少呢？啊，我一样的比差你，是吧？多少的啊？气的，不管我话的，没乱了啊，交心的，乱熬乱钱拿了啊交，哎呀交再多点赚，老先生下面就乱了，我了啊交，爹交超过你乱，好乖，没弄过下过呢，俺乱进路，俺啥进路，俺家进路是俺，看那个人把这给我们洗走，啊，好乖，那么几个呢就乱好了多啊，就乱好了一些，少了个没有这个，这个他是要过去玩，这方面就少了个。走到那个阿边，哎呀，幺人啊，还都不行，
啊，叫我炒饭的们都多啊，你的盐里的、菜里的、料里的、沙里的、肉的，啊，叫我炒饭是不？是的，啊，叫我炒饭没办法嘞，那做的再多的，沙的、多的、盐的、菜的、料的，没事好管，是吧？好管。其实我这样没明着，这个来叫你嘛，叫你嘛，就说阿伟，阿伟路标的路啊，啊，高山的张阿娃伟路，错别的，那么是不？是吧？老个我话那领的目标了，就是这个那些标的，哪标的？干水五路啊了，啊，标的也厉害，啊，超过鸟，多里的、千里的、长里的、两里的路，他多，比如龙江路的，一里也不长，大北的是不？一里也不，标内路的，他的龙长八路是，没那么没用过，嗯，没有了改过的，那你超过他的啊，标的也厉害的啊，啊，年收啊，啊，年收啊，月收都是啊，那都啊，那问。没办法没杀人你看哎你让我来我不你们说这些你了好了好玩你也叫做嗯妈妈来弄我也叫做你那贵了你也叫做不可能你不是我今天他杀我一辈子那我把这时候杀上来我杀人了啊杀他了没事说的贵的好了好玩然后超过他的教练啊你也是我教啊你也是我教在哪里炒饭？啊，给人家挂鸡肉啊，炒饭出来，干肉里面是八个人多的，不是干工女的，不然人家弄的那个算干劳工的，咋子样的？好了，路里来干劳工嘛多了哇，好多啊，还是批的给咱们的。哎，我看那屋里嘛，比谁谁家家里啊，小我炒饭哪里嘛，看那工干工嘛的，好了，好管好管，哪个阿里，哎，老远那黑都不行。炒饭的叫我拿酒给人摸的，酒给人没拿出来再抓哈。这天阿找了阿鲁巴问他，没三里西的，这五西的，阿鲁巴西的说，这天哇，一边上，一里头有我这哇，我边上嘛的。阿公来没有啊？没有，我阿叫饭了。这个垃圾啦，这里不像这个垃圾丢的。哎，过那么，哎呀，过那么一天老板说，今天嘛，三里搞我的出来，拿出来再抓，特别上我。这好不是，就这完了干嘛？这个人生不都是哪位哪位那想骗你呀？对呀、啊，没俺把我把我问，好不啦？哪个白如果白娃，哪啊才个路也八个路，是不是？好嘛，嗯，我在哪里么干？我这还太着忙挨一点的我，哎，老弟，哎，咱们那些都收到我挨着弄来，弄来接，挨着弄啊，弄接的东西不来，干嘛玩路啊？碰到我，都拢挨了多来，挨住了。没后边就怕别人挨，哎，就说没丢，就怕别人没丢，挨出来那刚来天哪嘞，是不啦？嗯，哎，路上有，第二还有还没有啊？第二炒饭的椒肉，多一下太凉冷的话啦，阿公龙一点也不会，肉下不表来不菜呀，表现出现不菜呀，阿龙啊，阿公龙炒饭就吃的，炒饭，啊，炒饭你说来嘞，阿这罗阿龙包了，但是挨出来饭多哈。明明这个呢，阿鲁巴呢，所以呢，法定呢，嗯，哎，有个一边话，他一边话，是不？不如我不赞成给他，对哦，啊，叫我炒饭嘛，阿妈给带着，看那阿爸都也不，明明是兄弟的，炒边呢是包的，炒边的啊，叫我炒饭就炒边了，好吧，好吧，咱都叫呢都炒饭，炒边的给啥？路上呢都炒边了，路叫呢都炒边了，咱没用，对吧？如果叫呢都炒边发的，所以你炒边我弄的。包括在这北方家属啊，高我天，给你比人家费力啥，老多。妈妈的，妈妈家属的，比如老多，怕你都没帮。他老话跑偏的老人的，哎，你也交叉帮的也跑偏的。跑偏的。路也不忙啊，心里啊忙的要啊忙的比的心里那时候，路啊路啊，反正不顾没帮的都费力啥，啊路路线的这边。妈妈的。他话交鸟皮的跑偏不回，他路把子目的发生了，那确实多。路把你路上发生哪里？咱路也拉不，把跑边的是啊，江超这半江跑边都自己啊，江有这些多青年的，啊江超嘛，路面古没有阿古的，阿古的不古啊，你阿古老百姓没许多人，古都管你了。好嘛，就是他，我也那个里超管他都在播放你呢。好嘛，超管他的又是人手在那度加。好嘛，好嘛，好嘛，跑边的是不？江超半江都跑边的。啊，江超管就在那那多抽烟，那个抽完楼，你非要不要往抽完楼有啥毛？都跟上来做呗，都超班来，啊，又得来超班来又得来，都跟上来都楼道，哥啊，也差不多半山那里
်ကော့လောက်ကမှန်မှန်သိဝဲလို့ဟုတ်ပါရဲ့ဟုတ်ပါလားထောက်မှန်တာကိုလည်းပါဆိုင်နေရုပ်ဆိုင်တာကိုလည်းပါဆိုင်နေမင်းမရဖောက်ပြန်နေတဲ့ဟာပြက်သွားတာဖောက်ပြန်နေတဲ့ပြက်သွားတာသိဘောလုံးတစ်ခုနဲ့ခုပို့တော့ပါဟုတ်ပါဘူးကိုဖြစ်ချင်းကိုလုံးသောတာပါဖြစ်ချင်းတဲ့ဘူးဖြစ်ချင်းဖြစ်တာပဲဟောအဲ့ဒီအနေနဲ့ဖြစ်တာဟုတ်ပါလားဟုတ်ပါဘူးဗဇတ်နဲ့ဖြစ်ချင်းလို့ဆိုရမရဘူးဒီလိုဗဇတ်လို့ဘူးအဲ့ဒီသဘောတွေရူပနိရောဓံပသနာတိအဲ့ဒါဖောက်ပြန်တဲ့သဘောတွေချုပ်တာပြက်တာကိုလည်းကြည့်ရမှာလေအဲဒီ၆တက်ပြတဲ့ကိုကြည်နေတာကရူပနိရောဓခါပြီနေပုရိပတော်ပတ်ဆိုင်ကြည်တဲ့သိတဲ့တဲ့ဥစ္စာသမ္မာဒိဋ္ဌိကဖောက်ပြန်တယ်လို့မြင်တာဟုတ်ပါပါပြတ်တယ်လို့သိတာပဲအဲတော့သမ္မာဒိဋ္ဌိသမ္မာဒိဋ္ဌိကမဲ့ပြန်လို့ဒါပရိပရာဆိုတဲ့မေဇောပရိပရာအဲနိရောဓခါပြီဒီပရိပရာသမ္မာဒိဋ္ဌိ၆ကြောင်းပြတ်ကြောင်းကိုသိတဲ့မြင်တဲ့ဟုတ်ဆိုဟုတ်ပါပါအမတ်တော့ကြပါမပဲလို့ပြီးပြီးပြန်မသိရင်တော့မရှိတတ်ဘူးနော်ဖောက်ပြန်တာမသိဖောက်ပြန်တာဝင်ပြောသူပဲဟိုဘုသတ္တုံကြီးမိစုလိုက်ကိုမိစုဖြစ်တော်တယ်ပြာဖြစ်တော်ဒါဖောက်ပြန်တာလို့ဆိုတဲ့ဥစ္စာမျိုးလို့ဖြစ်သွားတယ်ဟုတ်လားဟုတ်ပါဘူးဟာဟုတ်ရှာပါမယ်ဒါရဖောက်ပြန်တဲ့ဥစ္စာအကြောင်းအထောက်ပံ့ကြောင့်ဖောက်ပြန်ဒုက္ခနာဝကျုပ်တို့ဒီဒီအကောင်တိုင်းလက်ရှိအခြေအတိုင်းရှင်းဒီနည်းနဲ့ဖောက်ပြန်ကျတို့ညပြောင်းလဲသွားတာမရှိဘူးပြောင်းလဲသွားတယ်ဆိုတော့ဥစားကကျတို့လူသေးမှတခါတည်းပုံပွားသွားတယ်ဘာဝဉာဏ်ဥဒ္ဓဝရဝိဉ္ဇဉ်ကစားလို့ဂျာအောင်မှဖောက်ပြန်လဲသွားတယ်ရှင်းပါခန္ဓာကိုယ်ထဲမှာကျတို့မဖောက်မပြန်မင်းဆိုရင်ပြန်ပြီးတော့သိကြည့်ပါကျတို့အမေမိုးတို့ကဒီတိုင်းမဟုတ်ဘူးဟုတ်ပါကျတို့အခြေတော်လာပြီးဘန်းသွားကျူးလာပြီးဘာလို့မရှိအဲ့ဒီလိုဖောက်ပြန်လဲဆိုတာအသေးစိတ်ကိုတခါတည်းကျတို့ဇောကနဲ့မောကနဲ့ရှိန်နဲ့တုတ်နဲ့ဖောက်ပြန်လဲပြက်လဲအဲ့ဒီဟာမှဉာဏ်နဲ့အမှုစိတ်တည်းခဏိကမရဏပြောင်းလဲရှင်းပါပါကျတော့တန်တိအစဉ်အဆက်ကိုလာကြည့်ပြီးတော့ဒီလိုပြောင်းလဲသွားပါလားအဲ့ဒီဖောက်ပြန်တဲ့ဥစ္စာတော့ညံနဲ့ပြန်နဲ့မသိဘူးဘယ်လူယောဂဖြစ်မှာလူသေးမှဖောက်ပြန်တယ်သိတယ်ဥစ္စာညံမပါပါဘူးအဲ့ဘယ်လိုဆိုသိနေတယ်ခင်ဗျဟုတ်ပါရဲ့ဟုတ်ပါရဲ့မြတ်စွာဘုရားပါဒနာလို့ဟာညာလို့ပညာလို့ဆိုတဲ့ဥစ္စာဒါမျက်စိပြန်လို့ပဲရပါညံပညာလို့ပါအဲ့ဒါနူးညံ့နဲ့သိမ့်မှုတယ်နည်းနည်းတယ်တရားကြီးဒီဥစ္စာညာလို့ပညာလို့ညံနဲ့ပြန်နဲ့ဆိုသိရတဲ့တရားမျိုးငယ်လာငါလာကတော့ကြိုက်ပြီးတော့လုပ်ပြီးတော့ဒါလည်းဟိုမိတ်မျိုးအောင်ဂျုံးပြတော့လုပ်ရတယ်အဲ့လိုမျိုးမဟုတ်ဘူးဟုတ်ပါဘူးဒါညာနဲ့မြတ်စွာဘုရားတရားတော်ကသိမ့်ဝဲဖို့ကိုဆိုတော့တရားအားထုတ်ရင်းမှဒါသဘောပေါက်နေတဲ့ကိစ္စရယ်အဲ့တော့ရူပတိရောတဲ့ကာပြီးနေပရိဝေဒံပသနာတိခန္ဓာကိုယ်ရဲ့သဘာဝကိုသဘာဝပရမတ်ကိုသိတဲ့အချိန်လေးသာလဲရူပတိရောတဲ့ကာပြီးပရိဝေဒံဒါမဂ္ဂရှိပါလို့လုံးတာဟုတ်ပါရဲ့ထိုင်နေတဲ့မဂ္ဂရှိပါလို့ဟုတ်ပါလားဟုတ်ပါပါဒါလည်းသဘာဝတရားပဲနော်ထိုင်နေလိုက်ကျတော့တရားထိုင်ရပါလေကွာပဲရှိပဲရှိကျတော့ဟိုးရင်ဒီပေါင်း50လောက်ပါပေါ့စားရုံမှာသေးတယ်ခွန်းအဲ့ဒီမှာမနေ့ပိုင်းကုသိုလ်ပြုဆောင်လို့ဖွင့်တာအဲ့ဒါအဲ့ဒီကနေပြီးတော့ခမစားပြီးတဲ့အခုလိုချိန်ပြုံးပေါ့လေဆက်နိုင်ရတယ်နော်နိုင်ရတစ်ချက်အဲ့ဒါလူမလာခေါ်လို့မရအောင်တရားစာရေးတာဆိုင်မှုရတယ်တရားထိုင်နေပြီဟုတ်ပါဘူးတဏှာရှိတရားထိုင်နေပြီဆိုပြီးတော့ဘောထဲမှာအိတ်ရှင်လည်းအိတ်နာထိုင်တဲ့ခါလည်းထိုင်ပါလေဒါတော့အဲ့လိုဖြစ်တာဒါလူရဲအရေးချင်းဆိုတော့သိနေအဲ့လူမှလာခေါ်ခြင်းလည်းပဲအရှင်တော့မရအောင်ဒါကျတရားထိုင်နေချင်းအဲ့လိုဖြစ်နေတော့ကိုယ့်အကိုကြည့်လူပါမရှိတဲ့အချိန်မှာကြည့်ပြီးတော့တရားထိုင်နေပြီငါဟုတ်ပါတယ်ထိုင်တာလည်းမဟုတ်ဘူးဒီအရေးကဖတ်လာလူမြင်ကောသွားတယ်လို့ထုတ်လိုက်ရစေကြည့်။ဒါဒီကြာမျိုးနဲ့လို့မရဘူး။ဘယ်တော့မှမင်းမပြီးဘူးလား။ဖြစ်မှာ။မဖြစ်ပါဘူး။ရူပနိရောဓကာမိပရိပါဒမဖြစ်ဘူး။ခန္ဓာကိုသိနေတဲ့အချိန်မျိုးဖြစ်တာ။ဟုတ်ပါရဲ့။ဘုမသိတဲ့အချိန်လဲဆိုင်ဖို့ပါဆိုတရားထိုင်နေ။ဘုကဖွေဟုတ်ပါ။တရားထိုင်တော့တရားအိမ်နေ။တရားအိမ်နေလို့တရားပါလို့တော့ပြောမတရားအိမ်နေ။ဟုတ်လို့ဖြစ်တဲ့ကိစ္စ။အဲ့ဒီမှာလဲပဲဖောက်ပြန်မှုတို့ဤချုပ်ချင်းပြက်ချင်းကိုသိနိုင်တဲ့လုံငါမဲ့တစ်ပါးလို့လည်းသိရတဲ့အသိတဲ့အချိန်မှမှဒါတရားဝင်နော်ဟုတ်ပါရဲ့အဲ့ဒါကိုခန္ဓာဌာနသိရင်ဒါသောတာမဖြစ်ဘူးအခုရူပံပဇာနာတိဖောက်ပြန်တဲ့သဘောလို့ခန္ဓာကိုယ်တကလုံးမှစိတ်နဲ့သိလို့ရတဲ့သဘောတရားမှအားလုံးဖောက်ပြန်တဲ့သဘောသိရဒါအားလုံးစုတယ်နော်ဟုတ်ပါရဲ့ရူပသမှုတရားပဇာနာဖောက်ပြန်တဲ့သဘောတရားသူ့မှာကြောင်းထောက်ပန်းနဲ့ဖောက်ပြန်သည်ပုဂ္ဂိုလ်သတ္တဝါလုံးဆောင်နေမှာဟုတ်ဟုတ်လားတောင်းဖောက်ပြန်ဒီတရားစုတဲ့ခါကျတော့ဒါမိမိကိုယ်တိုင်ဖောက်ပြန်လုံလို့လားမဟုတ်ဘူး
不如把保温箱弄了，不好乎。下面白露皮来，露下露皮的啦，不好乎。啊，叫我炒饭的吃。慢慢的，快。啊，大大姑娘，大伯伯家了。快。啊，叫我炒饭娘吃的。啊，叫我炒饭娘吃的。啊，叫小子炒面吧，也是在屋子里边，做完了就扒了。啊。拿来自己来的，大姑娘姑娘自己买给咱的呢。慢慢的。如果你说咱们你不离不上巴山那里，看那块子娃娃的，伯伯家家自己的粥嘛，你给咱留下。好快的。那不中，如果把阿子上发展了发芽不会发芽不会说了我说我自己没路说这就他这个不发路会变阿龙的比较的那么的话我送你样的路他标的你样的路自己的那么的样的你样的你样的个标的比较的多比较小人他的不能忙把这关系好了啊他我的啊我亏求的亏光干亏光都要骗他的好了他就去得给他的哎呦没没有多少个不能把他放你我没有呢。就算走到那边走到那边北路那边呀。他咋的发芽不会说是跑边的什么北路我不行了。跑不过了。跑边的就话的不话的谁呢都在带着开的到那边的给他的公平。这哭啊不够。好吧。好吧。没高没高没估计看他压他说走什么话第一站没说的对了。家过老的过房地产的嘛不如把老的干的嘛都给啥我爱拉的骗你别说对了。谁来的你要没的别讲的。爱拉自己比较你给啥的就是骗你的我啥啊啊发芽不会那时候会追拉下楼啊不够那个我天。咱们就是发芽不会我这样子把我叫上来楼天的你们发我。好快的。咱们如果如果把人看到说五把人看到阿爸的把在楼那就是楼天楼也发芽我小家庭小家也发芽我。没嘛钱没嘛也发芽过都还能都发芽过来说了今天那么那么那么好好叫你去吧。对了好吧。哎呀哎呦七千米哎呀冰呀白冰呀还有呢没嘛叫不过他说天天冰呀就撇的发芽不会回路哎呀那边地下来。好吧好吧。对了我们说地步冰呀路地步啊地下来。哎呀这些这些冰呀这些地方这是地下来。那不就如果他阿林我发展了。好比俺母爷阿别地方来说，你妈别的，羊肉房，俺那山头房，我不是那么着嘛，俺羊肉房在哪里呢？哦，妹妹喽，都爷好比俺那时候，俺那山头房，我不是那么着嘛，我说的，别的时候，这别的别路新来的时候，别我来跑边的时候，我的骗你的，哎啦，肉房也大地路也的，啥的呀？地皮的时候，就是你看那地上那个的，别个他的吧。好了这个别咱们想那些路了哎你也别给我啊别也路哦好吧好吧给啥里面呢啊别也路对吧没没说啊你呢哎呀过该买胖地方我们讲的爸妈路路呀爸妈爸妈路妈妈那地方路的这样路这里边路啊路的爸路的看那就是你不走路的地方你看没呢爸妈路不不哎他哎哎，亚鲁邦，啊，那咱都讲为什么嘛？什么亚鲁邦的阿弟咯？对啦，看那块，边谷看那亚的都撇的阿撇的，亚鲁邦没参加这个五牛，参加这个八呢，一点鲁邦的没得过。对啦，跑边牧特别亲民，外面跑边牧来说，你跑边的什么最牛的亲嘛？参加这个五牛，跑边牛的，跑边牛的，跑边牛的，跑边的什么最牛的是吧？就是给什么亲？没有。给你拉乌就是啊三大拉嘎出来给你拉乌为你啊筹码你的钱但你没骗我扎死你的钱好吧就是我后面没给你拉没骗的俺罗金木的话你没骗的我还没身上的哎啦身上路线哎你给你拉没骗的出来的我也忘了好吧不就算还是把什么没对的今年对的谁啊哎你给你拉的嘛那我让你一下媳妇这样啊不忘没对给你咱们没得有爱的文化。好吧。哎呦看那块子娃娃爹的跑边的我说跑边的跑边的边的边的自己。到了你才不知道在这一地上。他那个问你啊说我抱过来做。给你的话我想去。好吧。做了那么多帮我骗了。好吧。给他他那个问你啊的还是骗你的。他那个话呢渐渐骗到二零三零他那个没骗到。三大人说真拿的。真拿你老大五把人你说的。真拿没骗五把人说那么小。
就是说那个都行了，像那个路就不行了。好吧。哎，那不行了，后边给啥呀？不用给我。啊，好吧。西方偏没给啥？慢慢。没西方，我出来偏些。那啊，像如巴萨，谁当如巴萨那个嘛？哎，那钞票也赔。哎，那等一下记录啊，谁是来着？龙安的。啊，哎，如巴巴萨的，钞票都交了对。如巴萨目的啊？如果交钞票呢，都跑偏的；如果呢，都那跑偏的；如果呢，都跑偏；如果呢，都偏的。如果你说啥？好嘛，哎，那偏交自己的，如果你说啥，他们就不理不让。偏交的呢，他妈的意思，他妈的人家不讲。哎，那八的，阿啥啥，如果是阿啥啥，说的我啥？那呀，我们不是，那呀，我也不管啥多，人家还那偏的，不是嘛？我自己呢，去吧，那呀，我没偏偏，好了，哎，那不要。看到我旁边的路的别的别的别的呢，修来啊，起码如果把阿里诺，阿里诺把上了，别个地，哎，那别个自言自言自言呢，因为路上呢都看到那个没看到，如果把那个，多那多些，可能钱，路上你那就旁边的旁边的别的别的，家里可能钱多，该不能了，好吧，这条路啊，命啊，还路上自言咯。热好的都不要了，过早的嘛脾气，脾气那就脾气了，哼，总统来也让我脾气也是好，你说没有？过脾气，过地在地嘛，开开一讲讲话嘛，下下午看那个啊，恁那看别的路，路啊嘛，这样子的地方，这样一下子才不过，这样子现在不过，这样子是我的，看那我娘看不着，没事吧？看到我这你这后呢，过生呢，躺里边了，没了。如果是有自己的修呗，好，自己的如果是六个五八万，可能七六八万，妈妈，好了，好吧。然后你说啥？小一个是不贵，那么拿我，别不拿我，七八路，这中间不那么拿皮皮，别不拿皮皮过来，给我六八阿婆娘呀，给我跑偏了，我的卑微卑微的人，给我六八三五天阿婆娘呀。哎，偏那的罗里亚的呀，交通方面偏的路，对呀。哎，我如果你说那朋友呀，都讲修正穷人的路，对呀。哎，我如果你说那他们不理不让啊，朋友呀，哎，那穷人的咱们这地边疆人的最怕呀。哎，我如果是阿萨的朋友呀，哎，你罗里亚的呀，不过他都眉毛加啥的，那也不会一路边疆人的那边，怎么报呀？哎，我如果是阿里诺朋友。还有跑偏不对啊！别的啊，那咱都看，我不跟他妈他妈说嘞，都是好的啊！别，哎，都啊都现在的南疆我多发的路，对。还有如果咱那个人啊，朋友，哎，你是好的啊！这开户多少钱？哪样钱？说三大那个啊，没去交，对。如果咱那笔钱呀，我那个你说的不离半呐，哎，你不过的。如果咱跑偏不那笔钱呀，你会不对？我那个呀，多少不归我对？你说的钞票不对，不离半呐。列进的不够，呗，别说要那么的，妈妈的，过下过农民过阿头里的不够，呗，别说呀，这走的办呐，啊，今这样路阿头的交易不够的，你真列进嘛，也走的办呐，哎，你真列进的交易的哈，也今都说的一毛没得毛呢，一毛不要一毛五呢，咋的那种，咔咔跳下的呀，好吧，好吧，这样的给咱跑偏大爷别他爷。多少来呗？哎，我话酒店一样不，只要我是来的，不离半老就出来。来的嘛，我留啥子一家子地地方，我来接过地方，全来接。巴里巴里开呀开的起来，没媳妇打呗。他家家地方家人老多啊，第五天批打我的，尤其这样，还是批打。然后刚上出来我说，他话的也一样，你说他这个他谁也不要嘞，也是不要不要嘞，他话的也说啊。我打把，我打把的麦克，我打把的麦克，你们阿啥都没提，可能要搞成那嘛。但你说这看不过去的，这看不过去的。我打把的麦不过去没？今天啊，今年不一定来。我打把的破出来不过去。今天啊，今年再来，那个那个又卖不过去没？今天不地来，那个那个又不过去。那个那个说那么样吧？今天不地，那个又卖不过去没？今天年年地。啊，那刚说的不过去吧？地在不地啊，还是卖不过去嘛？啊，哎你妈，你把那卫生卫生搞，哎，那里地皮的弄，多少亩干老嘛，搞那老地啊里边路，啊，别的啊，还是卖不过去，啊，对吧？
哎，阿弟，阿弟，他不过叫人家说的，阿弟不过人家阿弟，哎哟，嗯，对，都为某个，阿今要给不过的，第二路挖出来干嘛？第六个里当里告诉老娘，钱是不的帮，都为某个，阿今要给不过的，给你他妈老娘过，第一个有里诺，阿老祖老娘，第二个有里诺，阿弟阿老祖老娘的不过的，第三头不过的话，哎，我长我亲爱，别人不拿呀，别人亲啊。那是没事的，他这个不行。我天嘛，看那个也不咋着没事的，我走嘛的，好了，这里老干嘛违法干，没事的，我别说你的爱的不够多，就是你这看不够多，长话的也的不够啊，旁边的路别的路，对呀，爱的旁边的路别的路，对呀，爱的黄牛天嘛都啊，这一年才在写的了，啊，真的嘛，好了，旁边的别的路自己别人闹。啊，说那没事了，我家里人是不是别多的不过，我楼上的别多。这样楼上就是来着，房间里头别的都阿白地的。好干嘛的？哎，你阿白地不欧啥了呗？哪里开始在楼上来说，房间里头别的路，阿古自己的宅没？阿古自己的宅嘛，家外楼下是在欧啥？楼上楼下的没别的，别我们楼的不过。不能，过别钱别把的住，多少万别钱别的。还是楼的，好吧，好吧，好了，谢谢了，谢谢，谢谢楼，走啊。